Rain on the roof. When the sky is covered with dark clouds, listen to the patter of soft rain on the roof. What thoughts flashed through your mind as you heard this melody of nature? Read the poem to find out what the poet dreamed of while listening to the rain. When the humid shadows hover over all the starry spheres and the melancholy darkness gently weeps in rainy tears. What a bliss to press the pillow of a cottage chamber bed and lie listening to the patter of the soft rain overhead. Published. Every tinkle on the shingles has an echo in the heart, and 1,000 dreamy fancies into busy being starred, and 1,000 recollections weave their air threads into woof, as I listen to the patter of the rain upon the roof. Now in memory comes my mother, as she used in years agone, to regard the darling dreamers ere she left them till the dawn. Oh, I feel her fond look on me as I list to this refrain which is played upon the shingles by the patter of the rain. Coates Kinney. Have you ever listened to the patter of soft rain on the roof? What thoughts flashed through your mind as you heard this melody of nature? Read of while listening to the rain. When the humid shadows hover over all the starry spheres and the melancholy darkness gently weeps in rainy tears. What a bliss to press the pillow of a cottage chamber bed and lie listening to the patter of the soft rain overhead. Published. Every tinkle on the shingles has an echo in the heart, and 1,000 dreamy fancies into busy being starred, and 1,000 recollections weave their air threads into woof, as I listen to the patter of the rain upon the roof. Now in memory comes my mother, as she used in years agone, to regard the darling dreamers ere she left them till the dawn. Oh, I feel her fond look on me as I list to this refrain which is played upon the shingles by the patter of the rain. Coates Kinney. Here humid means something which is full of moisture. Shadows refers to the moisture laden clouds which cast a shadow on the earth. Hover means move around something. Melancholy means sad. Bliss means happiness. Patter means the sound of raindrops on the roof. Cottage chamber means bedroom. Okay. Humid shadows means dark clouds with water. They move around. ఎక్కడ తిరుగుతాయి? In the sky. Where starry means having number of stars. Sphere means place. That means sky. Where were the stars? In the sky. That means they move. The clouds, dark clouds move in the sky. Dark clouds with water are moving in the sky. Melancholy means sad. Here darkness is compared to melancholy. Sad darkness weeps in rainy tears. That rain is compared to tears with sadness. What a bliss means what a happiest thing it is. When it is raining, we will be in our room only. Patter means sound of the raindrops falling on the roof. Here the poet is hearing to the raindrops falling on the roof. He tells that how happiest moment it is. ఆ వర్షం వచ్చేటప్పుడు బెడ్రూమ్లో బెడ్ మీద పడుకున్నాడు. ఆ బెడ్రూమ్లో పడుకొని ఉంటే రూఫ్ మీద పడుతున్నటువంటి సాఫ్ట్గా పడుతున్నటువంటి రెయిన్ డ్రాప్ సౌండ్ వింటూ ఉంటే ఎంత హ్యాపీగా ఉందో అని అంటున్నారు మన పోయిట్ అన్నమాట. ప్రతి చినుకు కూడాను ఇప్పుడు ఏంటంటే అక్కడ ఈ హ్యూమిడ్ షాడోస్ అంటే ఈ యొక్క క్లౌడ్స్ అన్నమాట వాటర్తో నిండి ఏమవుతున్నాయి, ఎక్కడ తిరుగుతుంది ఆ డార్క్ క్లౌడ్స్ స్కైలో తిరుగుతూ ఉన్నాయంట. అవి వీప్స్ ఇన్ రెయినీ టీయర్స్, ఆ యొక్క వాటర్ డ్రాప్స్ అట టీయర్స్తో పోలుస్తున్నాడు. అంటే ఆ వాటర్ రెయిన్ పడుతూ ఉంటే ఆ రెయిన్ డ్రాప్స్ని టీయర్స్తో పోల్చాడనమాట.
వాటిల్ని అవి రూఫ్ మీద పడుతూ ఉన్నాయి అనమాట. ఈ పోయేటేమో ఎక్కడ పడుకో ఉన్నాడు, బెడ్రూమ్లో పడుకో ఉన్నాడు. ఆ రెయిన్ డ్రాప్స్ ఒక్కొక్కటి పడుతూ ఉంటే ఆ రూఫ్ మీద ఆ యొక్క సౌండ్ని వింటూ హ్యాపీగా పడుకో ఉన్నాడు అనమాట. ఎంత హ్యాపీనో కదా అని అంటూ ఉన్నారు పోయెట్. ప్రతి చినుకు కూడాను, షింగిల్స్ అంటే గులకరాళ్ళు అనమాట. ఈ గులకరాళ్ళ మీద పడుతూ ఉంటే మన హార్ట్లో ఒక ఎకోలా ఉంటుంది. ఓకే, అంటే ఎకోలా అంటే ప్రతిధ్వనిస్తూ ఉంటుంది అనమాట. అలా పడుతూ ఉంటే మనలో ఆనందం అనేది ప్రతిధ్వనిస్తూ ఉంటుంది. సెకండ్ స్టాండర్డ్ చూస్తున్నారు కదా. ఓకే, డ్రీమీ ఫ్యాన్సీస్ అంటే కలల లాంటి ఆలోచనలు వేలుగా వస్తూ ఉన్నాయి, థౌజండ్స్ వస్తూ ఉన్నాయి. డ్రీమీ ఫ్యాన్సీస్ అంటే కలల లాంటి ఆలోచనలు అనమాట, అంటే ఇమాజినేషన్స్ అనమాట, వెంటనే వస్తూ ఉన్నాయి అన్నమాట. ఈ ప్రతి చినుకు కూడాను ఆ యొక్క పైన రూఫ్ మీద పడుతూ ఉంటే, షింగిల్స్ మీద పడుతూ ఉంటే మన హార్ట్లో ఒక ఎకోలా ఉంటుంది అనమాట. అవి ఆనందం అనేది ప్రతిధ్వనిస్తూ ఉంటే ఈ డ్రీమీ ఫ్యాన్సీస్, దట్ ఈజ్ ఎమోషన్, ఈ ఇమాజినేషన్స్ అన్నీ కూడాను అలా వస్తూ ఉన్నాయి. ఆ చినుకుల సౌండ్ని వింటూ ఉంటే అలాగే ఇమాజినేషన్స్ వస్తూ ఉన్నాయి. వీ గెట్ మోర్ ఇమాజినేషన్స్ వెన్ వీ హియర్ ద సౌండ్ ఆఫ్ పిటర్ ప్యాటర్ రెయిన్ డ్రాప్స్ ఫాలింగ్ ఆన్ ద షింగిల్స్ విచ్ టింకిల్ అస్ అంటే గిలిగింతలు పెడుతూ ఉన్నాయన్నమాట. అలాగా ఇమాజినేషన్స్ వస్తూ ఉంటే ఆ పిటర్ ప్యాటర్ రెయిన్ డ్రాప్స్ పడుతూ ఉన్నప్పుడు మనలో అతనిలో ఇమాజినేషన్స్ వస్తూ ఉన్నాయంట. ఆ ఇమాజినేషన్స్ ఇతన్ని టింకిల్ హిమ్, ఇక్కడ అతన్ని గిలిగింతలు పెడుతూ ఉన్నాయంట. వీ రిమెంబర్ పాస్ట్ ఈవెంట్స్ ఇన్ అవర్ లైఫ్స్ ఓన్లీ. అలా వింటూ ఉంటే మనలో కూడాను ఎన్నో ఇమాజినేషన్స్ వస్తాయన్నమాట. అవి ఎలా అంటే ఊఫ్ అంటే ఇక్కడ లూమ్ మీద అడ్డుగా వీవి అయ్యేటువంటి థ్రెడ్స్ అనమాట. అంటే అలా కదులుతూ ఉంటే లూమ్లో ఫ్యాబ్రిక్ అనేది తయారవుతుంది. అలాగా అవన్నీ కూడా ఒకదానితో ఒకటి, అంటే ఇమాజినేషన్స్ అన్నీ కూడాను ఒకదానితో ఒకటి ముడిపడి వస్తూ ఉన్నాయంట. ఓకే, ఇక థర్డ్ వన్ చూడండి అమ్మా. వీటిల్లో ఇమాజినేషన్స్లో తన మదర్ను గురించినటువంటి ఆలోచనలు కూడా వస్తూ ఉన్నాయంట. అగోన్ అంటే అగో అనమాట, పూర్వం అంటే చాలా రోజుల క్రిందట అని. ఓకే, బట్ హీ ఈజ్ ఫీలింగ్ స్టిల్ దేర్ ఇన్ హిజ్ రిమెంబరెన్సెస్ దో షీ ఈజ్ నో మోర్. ఆమె అప్పటికి లేకపోయినప్పటికీ కూడాను ఆమె ఉన్నట్టుగానే అతను ఫీల్ అవుతూ ఉన్నాడు. మామూలుగా తల్లి ఏం చేస్తుంది, పిల్లల్ని చాలా ప్రేమిస్తుందన్నమాట. ఆ లవ్డ్ మదర్ ప్రతి రాత్రి కూడాను షీ యూస్ టు పుట్ దెమ్ టు స్లీప్. షీ మేక్స్ దెమ్ డ్రీమ్, మీన్స్ అన్డిస్టర్బ్డ్ స్లీప్ అంటిల్ సన్ రైజ్. సో ఓన్లీ హియర్ ద ఫ్రేజ్ ఈజ్ యూజ్డ్ యాజ్ డార్లింగ్ డ్రీమర్స్. అంటే ఇక్కడ ఆ పిల్లల్ని అంత ప్రేమగా చూస్తుంది కదా, కాబట్టి ఆ పిల్లల్ని పడుకోబెట్టేటప్పుడు ఏంటంటే పడుకోబెట్టి తర్వాత వాళ్ళని డిస్టర్బ్ కాకుండా ఉండడం కోసము అక్కడే ఉండి వాళ్ళు సన్ రైజ్ అయ్యేంత వరకు కూడాను మంచి నిద్రపోయేలాగా, వాళ్ళు డిస్టర్బ్ కాకుండా ఉండేలాగా వాళ్ళని చూసుకుంటుంది. అంటే అక్కడే ఉంటుంది అన్నమాట, అక్కడే ఉండి వాళ్ళని చూసుకుంటుంది. అందుకే ఫ్రేజ్ వాడారు, డార్లింగ్ డ్రీమర్స్ అని. డ్రీమ్స్ వచ్చేలా అంటే ఆటోమేటిక్ ఏంటంటే మంచి నిద్రపోవడం అనమాట, డిస్టర్బ్ లేకుండా నిద్రపోయేలాగా వాళ్ళని చూస్తుందన్నమాట. రిమెంబరింగ్ ద మెమరీస్ ఇన్ ద చైల్డ్హుడ్, ఆ యొక్క చైల్డ్హుడ్లోని మెమరీస్ అన్నిటినీ కూడాను అతను గుర్తు తెచ్చుకుంటున్నారు. ఈ విధంగా తన మదర్ని గుర్తు తెచ్చుకుంటున్నారు. తాము వారి మదర్ చేత చాలా ప్రేమగా ఉండేవాళ్ళు. వారిని నిద్రపుచ్చిన తర్వాత వారి నిద్ర డిస్టర్బ్ కాకుండా ఉదయం వరకు కూడాను వాళ్ళ మదరు అంటే తెల్లవారు అయిపోయేంత వరకు కూడాను నిద్రపోయేలా చూసేదనమాట. తను ఎంతో ప్రేమగా ఉన్నటువంటి ఆ లుక్స్ని హీస్ ఫీలింగ్ నౌ. ఎప్పుడు ఆ యొక్క రెయిన్ డ్రాప్స్ పడుతూ ఉంటే ఆ యొక్క లుక్స్ని కూడాను అతను
ఫీల్ అయ్యారనమాట. అంటే అంత ప్రేమగా ఉండే అమ్మని ఆ యొక్క రెయిన్ డ్రాప్స్ వల్ల గుర్తు తెచ్చుకున్నారు. ఆ ఇమాజినేషన్స్లోకి వచ్చిందనమాట. వెన్ హీ వాజ్ యంగ్ షీ వాజ్ బిసైడ్ హిమ్, షోయింగ్ హర్ లవ్ బై సింగింగ్ సాంగ్స్, టెల్లింగ్ స్టోరీస్. ఈ విధంగా ఆవిడ ఎప్పుడూ కూడా పక్కనే ఉండి ఎంతో ప్రేమ చూపిస్తూ ఉండేవాళ్ళు. రిఫ్రెయిన్ అంటే మాటి మాటికి వస్తున్నటువంటి సౌండ్ అనమాట. లిస్ట్ అంటే లిజన్. ఇక్కడ పోయెటిక్ ఫామ్స్లో లిస్ట్ అనే పదం అంటే అర్థం లిజన్ అని. ఓకే, ఇలాగా మాటి మాటికి వస్తున్నటువంటి ఆ సౌండ్ల వల్ల ఆ యొక్క రిమెంబరెన్సెస్ అన్నీ కూడాను మనసులో మెదులుతూ ఉన్నాయి. అర్థమైంది కదా? అక్కడ అర్థం కాకపోతే మళ్ళీ చూడండి.